হারামজাদা মন্তাজ আলীরে যদি পাইতাম, টেকা কিলা খরচ নে, শিখাই লইলাম মনে বাড়ি। ও চাচা, ওই দেখো, আমারে বান্ধিয়া লইয়া আইছে। বানছে কিতা? তোমারে মারি লইতো আছি, বানছো। তোর কুনু দোষ নাই, সব দোষ তোর বাপর, হারামজাদার ফুয়া। ও চাচা রে বা, বাজানর দুষে আমারে কেনে গ্রেফতার করতায় বা? বাজান মরার আগে তুমি কেনে ধরলায় না? অখন আমি এতিম অসহায় বেটারে তুমি মাররায়। এই মনাই, চুপ কর, চুপ কর। মারমু না খারি, তার লাশ গিয়া পড়বো কটাইবার বাড়িত, বুঝছস নি? হ্যাঁ, গুন্ডা মতো 250 টেকা রুজ পড়ে জানছি, কিতা মনে কররায়? ও মাইজি গো, তুমি কই গো? না, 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 না। আমার মাইজিও তো মরি গেছে, দুনিয়াত নাই। এক কাম কর, সবতা বাদ দিয়া মন্তাজ আলীরে ডাক দে। ই বেটারে কেনে রাখতাম বা কটাই চাচা, ই বেটা আমার কিচ্ছু নায়। ও মন্তাজ আলীর কারণে তোমারে রিমান্ডো নেওয়ার বাজান। ধুর বেটা এমরা, তুই আমার ভাই, ও কটাই চাচা, ইগে কিতা কইবা? কারেক্ট বাতাইছে, মন্তাজ আলীর লগে তুই চলস না নি? এ ঠিক আছে চাচা, আগে তার লগে চলতাম, বুঝছো নি? এদিন তার বউয়ে আমারে লাল চা খাওয়াইছে না করি, ও আমি চলি না। ফেরত ভাই গো, আস্তা একটা ফেরত। আতারে ফাতারে মাতিয়া কুনু লাভ অইতো নায়। মন্তাজ আলীর গেছে টেকা 20,000 পাই, আইজ 6 মাস ধরি লইতাম পাররাম না। ইতা কিতা কও বা কটাই চাচা? কাইলকুও তার লগে আমি বাজারো বইয়া চা খাইছি, বুঝছো নি? ধরিয়া নিতাম নি, অখন কে লই যাইব? মনাই, মনাই, বাগার চিন্তা করিস না, আর নাইলে মারমু না খারিত, আর লাশ গিয়া পড়বো কটাইমার বাড়িত ডাইরেক্ট। হুনো মনাই মিয়া, তোমার মন্তাজ আলীর গেছে টেকা 20,000 পাই, অউ অপরাধে তোমারে বান্ধা অইলো। কটাই চাচা রে বা, শুনা চাচা নু রে বা, আমি এতিম অসহায় অবলা রে বা। আমারে নিয়া বান্ধিয়া থইও না রে, আমারে তুমি বান্ধিয়া থও, তুমি 12 বছর বান্ধিয়া থও, এর পরে যাবা বিজাংলার বাচ্চা আইতো না। কটাই চাচা, হে যদি মন্তাজ চাচার কুন্তা না অয়, টেকা লইয়া আইবো নি বাড়িত? জীবনেও আইতো না, জীবনেও আইতো না, তারে চিনি যে যাচ্ছ। না বেটা, আইবো, আইবো। এক গোয়ালর গরু তো, খবর পাওয়া মাত্র দৌড়িয়া আইবো। আর যদি মন্তাজ আলী না আয়, ও কটাই চাচা, আমারে কিতা করবায় বা? কিতা, কিতা? এরে হুনো, 250 টেকায় গুন্ডা ভাড়া করছি, বুঝছো নি? পেটর কিডনি, দিল, কইলজা, যেতা আছে, চৌকু কথা, কেজি হিসাবে বাজারো নিয়া বেচবো। ও আল্লাহ রে, আমি যাইতাম না, আমি যাইতাম না, ও ভাইজি। এই, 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 ওঠ, ওঠ। হারামজাদার ফুয়া যদি খালি চিল্লাচিল্লি করবে, জাগাত ফাল মারিয়া মারিয়া দিম। এই, এই, মতই। বার কর দে। বার করিলিতাম নি? বার কর। কিতা বার করতায়? মারমু না খারিত, আর লাশ গিয়া পড়বো কটাই মিয়ার বাড়িত। মতই, অখন না, অখন না। সাদেক আলীরে পাঠাইছি মন্তাজ আলীর বাড়িত, দেখি সাদেক আলীর খবর পাইয়া মন্তাজ আলীয়ে কিতা কইন। এ আরো আরাম পাইবো রে বাচ্চা, বুঝছো নি? তারে আমার চিনা আছে, মাঝখানো আমি একটা বেটার লাইফটা নষ্ট অইবো। এই বেটা, তুই তো এতিম, মা, বাপ, ভাই, বোন কেউ তো নাই তোর ই পৃথিবীত। নাই রে ভাই, আমার কেউ নাই। ত্রিভুবনে আমার কেহ নাই, ও নাই রে কটাই চাচা, আমার কেহ নাই। এ অনাইসান, তে তো আরো ভালা অইলো। বেটার বাড়িত থাকবে, খাইবে আর আরাম আয়েশে ঘুমাইবে। ওই, সকালে পানি ভাত, দুপুরে ডাইল ভাত, আর রাইতে একটা পরোটা। বাজাইলছে মনাইর বারোটা, ও কটাই চাচা। তুমি যা কররায় আমার লগে, ইতা অন্যায় কররায় বা। তুমি একটা বার ভাবিয়া দেখো। কিতা, কিতা, কিতা? এই হারামজাদার ফুয়া, ন্যায় অন্যায় কিতা তুই আমি কটাই মিয়ারে শিখাইতে নি? আট, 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 বাড়িত আট। ও মন্তাজ চাচা, মন্তাজ চাচা, ডাকাতি অই গেছে রে, ও মন্তাজ চাচা, ও মন্তাজ চাচা, মন্তাজ চাচা, তোমার ডাকাতি অই গেছে বা, ও মন্তাজ চাচা। কিতা ডাকাতি? তোমার ডাকাতি অই গেছে। ডাকাতি? ও বা। এ, কি ডাকাতি? তোর ডাকাতি? আমার না, আমার না, ভাই, আরে, তোমার ডাকাতি অই গেছে। আমার ডাকাতি? ও। কি ডাকাতি করতো? ও মাই গড, ও ভাই রে, ও বা। বুঝার আগে ভাল ভালো কিতা লাগে। আর কি করবে? ও বা, ও মন্তাজ চাচা। হ্যাঁ? তোমার বাপ কালা মিয়া কইলা আসলা না রে বাবা, ও ভাই হুনো। ওই যে তোমার মনাই, মনাইরে নিয়া আমি কটাই মিয়া বাড়িত নিয়া বান্ধিয়া রাখিছে বা। কেনে বান্ধিয়া রাখতো মনাইরে? বান্ধিয়া রাখতো ও কথা লাগি, টেকা যে তোমার কাছে 20,000 কটাই মিয়া ভাই, ওগু লাগি। হ্যাঁ? ও কিতাতে, 20,000 পাইতো তার কাছে, দরকার লাগলে তাকে বান্ধিয়া রাখতো। হিগুরে রাখার মানে কিতা? কোন আইন পাইলো বেটায়? আমি কিতা কইতাম গো মাই, কওছাইন বেটা কিতা লাগি নিয়া বান্ধলো? হুন, তুই মাত্র আমারে বানতো কি বে? ই এলাকার মাঝে আছে নি মন্তাজ আলীরে বানরা কি কুনুগুর সাহস আছে নি? ইতা গুদা কুনুগুর নাই। তুমি চুপ থাকো, বেশি লম্বা লম্বা মাতিও না, আরো ফুয়া তোমার লাগি বান খাইছে, যাও তো, আরো যাও। ইয়া, মালে ও বাতেশা, ও বাতেশা, ও বাতেশা, তুই যদি অখন উছলি যাস, তে মন্তাজ যাইতা কইবে, জিনিস বুঝার আগে এর বাদে আমার উপরে পাল মারি উঠিস। ঘটনা অইছে কিতা জানোস নি? 6 মাস ধরি মন্তাজ আলী কটাই মিয়ার আগেদি পড়রা না, কারণ টেকা 20,000, বুঝছস নি? ওই, ওই, অখন যে, হ্যাঁ, বেটা, বন্ধ কর। অখন যদি নানি 20,000 টেকা হে আমার গেছে পাইতো, মনাইরে যদি বান্ধি উলিছে নানি, তে বান্ধা কয়েকটা খাইলা কি গুলাম বাচ্চা, তার বাদে তো আমারে আর তুকাইলো না, রাগ হবায় মিটিয়াও। ওই, ওই, এই যে সুন্দর কথা কইলা রে তুমি, হবায় রাগ মিটাও। বা যাও, তুমি যে সময় টেকা আনি দিলা তার বেতন, বুঝছো নি? এই সময় বলে মনাই আছিল তোমার লগে। ও তোমারও 6 মাস ধরি পার না করি, বুঝছো নি? অখন তোমারে না পাইয়া বান্ধিলিছে মনাই। ভালা তো করছে। ও টাইমে এমনি মানুষ এমনি খুব ভালা, লগর মানুষ বান্ধে, তুমি গুলাম বাচ্চারে বান্ধো না কেনে? আইয়া ডাকাইতর লাখান আমার বাড়িত মাথাত লইলিছো গা, কবিস আর আমার বউ চলাইছো বাতেশা, তুমি চলিও না, জামাইয়ে যেতা করার করমু, সিদ্ধান্ত জামাইয়ে নিমু। চাচি হুনতায় নি গো বেটা, কিতা কইরা? তুই মাতিস না বেটা, আমি দেখরাম, সিদ্ধান্ত নিতায় তুমি, তুমি কিতা আনবো। বেশি একবারে বাড়ি গেছো না নি বুড়ো কুনানোর। ও ভাই, হুনো রে বাবা, কটাই মিয়া কইছে হাঞ্জার আগে যদি তুমি টেকা লইয়া যাও না, বুঝছো নি গো চাচি? দেখো তো মনাই মিয়ার ফাঁসি, জানো তো কটাই মিয়া কি জাত বিজাংলা। কিতা কইছে, হাঞ্জার আগে যদি টেকা লইয়া যাই না, হাঞ্জা বাদে কিতা কার ফাঁসি? মনাই মিয়ার ফাঁসি। তো না, ওই না, আমি টেকাত নি। ও চাচি বুঝে গো। আমি টেকাত নি। হে কি আগেদি করে কেনে? যেসা যেসা মানষে যেসা খান কইলে, হে গিয়া দাপ্পার মাত মাতে, হে টেনাই মেম্বারর ফুয়া মনাই। তে তারে বান্ধিয়া নিল কিলা? তার যখন অত নানি শখ, অত আজিও, যেসায় মাথার আগে হাউক মারি উঠি যায়। আর সাহস এক জরিও নাই, হে বান্ধা খাউক। বাতেশা এমনু কয়েকটা খাইয়া ছুটাইয়া দিব নে, মন্তাজ আলী আগেদি করতা না। দেখলা নি গো চাচি, বেটা কিতা তুই চাচি বেশি মাতিস না, বাবা, বেশি মাতিস না, আমার বাড়িত থাকি বার অইয়া যা, আমার বউ চলাইলিছে অখন। ও হুনো, ও হুনো। রবিশ খারাপ করিলিছো বাতেশা। হ্যাঁ। করিলিছো বাতেশা খারাপ রবিশ। জি। যত মাত্র তুমি। জি। আগুনেও লইতো না, পানিও লইতো না, কিতা শুরু করছো তুমি? জি, কিতা করবা? কিতা করবা? কিতা করবা? আগুন তারে গিয়া বালা বাইচুন হাগে ছুটাইয়া আনিলাও গি, যাও। হ্যাঁ। যাও। হ্যাঁ। বুঝাইয়া বুঝাইয়া কইয়া, নাইলে কিন্তু তোমার এক দিন আমার এক দিন। তোর কি, তোর কিতা? হ্যাঁ? তুই কিতা আমারে বানতে নি? ও, তোমারে বান্ধি দিমু। বানতে নি? বান্ধি দিমু। বানতে নি? ও। তুই বাতেশায় যদি আমারে বান্ধিলাস, মন্তাজ আলী ওলা যাইবা কি বাড়ি? আর আমি ওলা আনমু। তাই বান্ধি। কিতা কথা তোমার খেয়াল? কিতা, চাইছে নি? আমার বউ চলাইছে, তোরই চা কান্দা তাপি। আমার হুনো, আমার কথা হুনো। কিতা? ও সাল্লাম, হ্যাঁ। সুন্দর হইব। উবাইছি। বালা মাইনষর লাখান। হ্যাঁ। বুঝছো নি? ফরার সাবালর মা নাই, বাপ নাই। হ্যাঁ। ওগুতারে গিয়া তুমি ছুটাইয়া আনো। যেলা হোক, টেকা আমি ব্যবস্থা করি দিমু। তুমি এক মাসর সময় লইয়া কটাই ভাইর কাছ থাকি উতারে ছুটাও কি যাও। তুই কান থাকি টেকা দিলাইবে? আমি দিমু। সেদিনও আমার গরঞ্জির তলের অনো পর্দার চিবাত আছিল 500 টেকা, ওগু নিছত কি মাতছি না যত অত নি, তুই কান থাকি জোগাড়। তাই আর তুই উমরা শুনি। আরে আইয়া বউ চলাইছো তুঙ্গা কবি তোর বাবা রিয়া জাগে না তোর উপরে বিটিলি মুখ। ভালো মুখে কইলাম না নি? জি অয়, হ্যাঁ? জি অয়। তো শুনিলাও। শুনমু। ও ভাই হুনো রে, ও মন্তাজ চা। বাঁচাও, তোমার লাগি ফরার ফুয়ায় বান খাইছে, বুঝছো নি? তোমার লাগি ফরার ফুয়ায় বান খাইছে, তুমি যদি তারে ছুটাও না, তুমি কিন্তু আল্লাহ নয় দায়ী, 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 দায়ী থাকি যাইবা বা। এ রে, দি যে কটাই মিয়া, বুঝছো নি, বিজাংলা। বেটা যেলা কইছে, ওলা ফাঁসি দিলাইবো হাঞ্জা বাদে। ও বাতেশা, যাইতাম নি, বাদে যদি মনাইরে তুই আমারে বান্ধিলায়। তোমারে বান্ধে যদি আমি বাতেশা কিতার লাগি আছি, তোমারে ছুটাই আনমু। আচ্ছা, তে হাতা তো কইরে। দেখিস কোন আমারে বান্ধো তো ইয়ার কোনো আইল ধরবে না, না। ও ভাই, ও ভাই, তুমি খালি বড় বড় মাত। কিতা বড় মাত? দূর হলো। আমি কিতা কই পারবো? হ্যাঁ। খালি জ্ঞানী মাত মাতছো। হ্যাঁ, কও। ফরার ফুয়া ইনো বান খাইছে। আচ্ছা, কও। আমি তোমার লগে যাই, বুঝছো নি? হ্যাঁ। গিয়া, হ্যাঁ। ফরার ঘরে তুমি ছুটাইবা, আর ফটো গিয়া, বুঝছো নি? ওই ফাতারে গিয়া মেম্বার বাড়ি দিমু। আয়, আয়। মেম্বাররে লগে লইয়া যাইবো। তোমারে ইনো বানতো না বেটা। আয়। বেটা সামনে যাও। বুদ্ধি আছে রে বাবা, দেখিস কালে আটো। কাছে তুইলা ময়ূর আইস না। ও। যাও, যাও, যাও। আটো কি যাও রে বাবা, খালি চাইও না। আগে আটো, আগে। আমি কাছে বেটা বেজাল এখান লাগানি। কি দরকার আসলো আর বেটা টেকা গুন আনতায়, আর আরো ফুয়ার এখন বান্ধিয়া রাখতো, আর আমি এখন তিন জ্বালার মাঝে ফসি, টেকা মিলাইতাম অইবো আমার। আরে বা, চাচা রে বাবা, ওরে। ইখান আমার কিতা দুষ বা? টেকা তো নিল তোমার মন্তাজে। এই, একটা কথা আছে না, যে গিয়ে যার লগে চলে, তার লগে তার হাসর হয়। তুমি তার লগে চলছো, তার এ যে আমার লগে বেইমানি করছে, এই গুনার বাকি তুমি আমার চাচা, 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 মারিও না, চাচা, মারিও না। আটু, আটু, বান, বান, হালার করে, বান। এই, ও অনু বান, অনু বান। ওয়াল্লা, তোমার দুনিয়ার জালিমর কোনো বিচার নাই নি বা? এই, এই, খবরদার হইলা, ইবা কোনো সওয়াল ছাড়বে না। বান, বান। ও আব্বা, আব্বা, কিতা অইছে বা? মনে হয় বান্ধি রাখি। আয় মাছি, তাহলে খারাপ হইল। চুপ, কান্দা করি না, চুপ। ও কটাই চাচা, তোমার আল্লাহর দোয়াই লাগে রে বাবা, চাচা, ইতা করিও না রে, আমি তো তোমার টেকা খাইছি না বা। টেকা তো নিছে মন্তাজ আলিয়ে বা, ইতা কেনে করো আমার লগে? মন্তাজ তো তোমার নেওয়া সাথে দে। মন্তাজ, আমি মন্তাজে খাইলিছি নি? আব্বা, ঘটনা কিতা অইছে কও না কেনে বা? টেকা পাইতাম বেটি 20,000। ও শিকার ধরার লাগি ফাঁদ পাতাইয়া থুইছি। ইতা কিতা কও বা? আর মনাই ভাই, তোমার কিতা অইছে? আর কইস না গো বইন, তান কুন বাপরে দিছলা টেকা? এই, তান বাপ না, তোর বাপ মন্তাজ আলী। ওই, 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 মন্তাজ আলীর কাছে টেকা পাইতা কটাই চায়। অখন যে আমারে যে বাদ দি আল্লাহ, কও জানি গো বইন সুমি, এ কামটা কিতা তাই ঠিক করছইন? কিতা বাবা, হাছাউ নি? এরে হুন, টেকা পাইতাম মন্তাজর গেছে। অইলে ইয়ালার ফুয়ারে আমি 6 মাস ধরি তুকাইয়া পাইরাম না। আচ্ছা, আমারে কও, টেকা পাইতায় মন্তাজ চাচার গেছে, তে মনাই ভাইরে ধরিয়া তুমি কেনে আনলায়? ইটা কুনু যুক্তি আছে নি? তুমি কও চাইন। ও বেটি, টেকা নে সময় নু হে লগে আছিল, আমি দিতাম না আসলাম। বারবার আমারে কাজ কইতে কইতে চাচা দিলাও, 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 বেটায় মানতো না। অখন তার বাপরে আনাও। ও আল্লাহ, ও মাবুদ, তুমার দুনিয়াত তো কুনু দিন রাইতর রে বা আল্লাহ। অখন বুঝলাম আল্লাহ, দুনিয়াত কেনে অত গজব আয়, কেনে অত গরম, গুর্দা বাটি বাটি কেনে মানুষ মরে, কুত্তাও মরে। খবর পাইছি। মনাই, কিতা কইতে চাইরে? তুমার লগে কুনু মাত নাই জালিমর ফুয়া। কুন গো বইন সুমি? তাইন মন্তাজরে কুনদিন টেকা দিছইন আমি জানি না গো বইন, বুঝছো? ই সময় মনে হয় আমার জন্মও অইছে না। অন বেটায় ভাই তো হগুর কাছে টেকা নিলছে, আমারে বান্ধিয়া থইছে। চুপ! মারমু নাকারিত, লাশ পড়বো কটাইর বাড়িত। মতই, মন্তাজ আলী যুদি আস্তা দিনকুর মাঝে না আয়, তে তার কিচ্ছু করার নাই, মনাই মিয়া বান্ধা আছইন। এরে, ঠিক হাঞ্জার বাদখানো নাইনি, অউ যে গামছা আছে, অখানতা দিয়া তুমি জানালার অটার লগে লটকাইলিবায়। হাঞ্জা বাদে ফাঁসি। আব্বা, তুমি তা কিতা মাতরায়, হি? 20,000 টেকার লাগি একটা মানুষ মারিলিতায় নি তুমি? হে? ওয়াল্লা, ওয়াল্লা রে বো বাবু। দুনিয়াত আমার কত শখ, আশা, আকাঙ্ক্ষা রইবো পড়িয়া, তার মানে হাঞ্জা বাদে তুমি তার আমারে ফাঁসি দিলাইবায়, ইয়াল্লা, আমি মরতাম কিলা? ও কটাইচ্ছা, ফাঁস লাগাইয়া মারলে বাবা, 250 টেকা রুজি অইতো নায়, বেশি দেওয়া লাগবো। দূর হালার বেটা বুড়বক, তোর লাখান বুড়বক পাইছত নি? দিনকুর তো 250 ঠিক আছে, হাঞ্জা বাদে আরো 1000। সর্বমোট কত পড়লো? দিনে রাইতে 1250। বাবারে পুতরে, মনে করো তুমার কাম অইগেছে। না, না, অইছে না, অইছে না, অইছে না, আমি অখনো বাঁচিয়া আছি। ও সুমি, আমারে বাঁচা রে গো বইন রে গো, তোর বাপরে বুঝাও কটাইচ্ছা। জীবন জিন্দেগি মন্তাজের টেকা লইয়া আইতো না রে বা চাচা, আমারে বাঁচা রে বা, তুমি আমারে মারিও না রে বা। সুমি, ঘরো যা বেটি, কইলাম নু ইতা মাতো হামাইতে না। আব্বা, তুমারে আমি একটা কথা কইয়া যাইরাম, তুমি অউ যেতা কররায় ইতা বালা কররায় না, এর ফল খারাপ অইবো। এর ফল খারাপ অইবো, ফল খারাপ অইবো। গিলামর ফুড়ি, আমি কিতা অত বুড়বক নি? ফল যুদি খারাপ অয়, তে তো গাছ হায় রে হায়, গাঁও দেশর কেউ হুনো না নি রে, অত কান্দন যে কান্দরা, আমারে যে বাদ দিয়া থইলা তারা। ও কটাইচ্ছা, আমি তুমারে কত ভালোবাসি, কিলান দিবায় রে বা চাচা, হাঞ্জা বাদে আমি অবলারে ফাঁসি। অত লেই লাগাইয়া লাগতো নায় রে ফুট ডাকা, তুমার মুক্তি নাই, মন্তাজে যুদি না দেয় টেকা। কুনু লাভ নাই রে মনা কান্দিয়া, অউ তো অইলাম ধরে বান্দিয়া। ওয়াল্লা, কথা বিজাঙ্গার বাচ্চাইন্তরে মারো না, একটা বাল্লা। এই, অনো হারাইয়া চিল্লা। বাবা তুই খেয়াল রাখিও যে আচ্ছা। ও, আচ্ছা। বকুল ফুল, বকুল ফুল, ও, আচ্ছা। কেমনে মারমু করে দি ডাকলে কেনে? এই, ওলো কি লাগা তুলাম, আচ্ছা। বাবা তুই। তোরে বেটা কত দেয় রোজ? 250। ভাইয়ে 500 টেকা রোজ দিব, ভাইরে ছাড়িয়া দিলা রে বাবা। আমি এতিম, বেগেও নাই, বদ্ধ লাগলে মরি যিবে। ওরে, মনাইছান ফাকি। নগদে মুক্তিপণ আছে নি? Cash, cash, cash. আছে তো বেটা, অত ফকিরর ফুয়া আমি নায়, হুন। তুই আমার বান খুলিয়া দিবি। আমি তোরে লগে লইয়া যাইমু আমার বাড়িত। আমার ডয়ারো তো আনি 500 টেকা পাঁচ খান তো আছে, বুঝছস নি? অন্তরে তোরে 500 টেকা দিলাই বলে তুই কুচ্ছু খাইয়া মরি যিবে, তারপরে আমার বান খান্তা খুলিয়া দে রে বাবা, তো রে। আল্লাহ বেজার অই যিবা রে বাবা, তো আমি এতিম, বেগেও নাই। ও নাই, হাছা কইরে নি? হাছা। চল, আমি আই। বাবা, আতে। হ্যাঁ? কই যাইতে? তোর বাড়ি। কেনে? আরে, তোরে যদি ছাইড়া দেই, নাই নি? তে কইরে কত দিবে? 500। 500। আর ইখানো বাইন্দা থইলে ভাই, 2500 টেকা ক্যাশ, ক্যাশ আমি গেল লইয়া আইরাম তোর বাড়ি। ইয়াল্লা, টালো টালা, আস্তা মুদে দুই টালে। হ্যাঁ? তুই যে ডেম মাল খাস, ও তার প্রমাণ দিলি। কিলা? আমার কাছে যদি টেকা থাকতো, আমার বাড়িত যদি তো আজ থাকতো টেকা, তাইলে কিতা আমি বান খাই, টালো টাল করে দূর। মনে কর রে। এরে মতো, এরে। আমি আমানতকারী, বুঝছত নি, তোর এনে কেমন করলাম না, বুঝছত? ও কেডা যা? ও বিচারদার ফুয়া মারে। চুপ! আমি টেক্কা খান, যে কোনো জিনিস করি সহজে সমাধান। আমি তো মেম্বারি খাড়া অইতাম আছলাম না, আমি চেয়ারম্যানি খাড়া অইতাম আছলাম। আমার যে যোগ্যতা, ই যোগ্যতা চেয়ারম্যানি যায়। মাইনষে বুঝলো না ইখান। বাবা, ওই দেখো তোমার ধাক্কা খান মেম্বার। বেটা, মানোর আম্মান তার নাম টেক্কা খান। আসসালামু আলাইকুম চাচা, আমি টেক্কা খান, সহজে করি সমাধান। কিতা কইতা কউক্কা চাই বাজান। ওয়ালাইকুম সালাম বাবা রে, তোমার ইতা টাইটেল হুনতে হুনতে আর মগজে যার না, যে বিপদো আছি। কিতা বিপদ? করিলিমু সহজে সমাধান, কউক্কা চাই আমারে। ও মন্তাজ চাচা, বেটা অইলা গিয়া মেম্বার টেক্কা খান, বুঝছো নি? সবটা সব সময় করিলাইন সমাধান। তোমার মুখখান করো চাই বন্ধ। তুমি আগে কিতা কইছো ইখান আমি নিজর কানে হুনছি। কিতা চাচা কউক্কা চাই? ও বেটা, ও মেম্বার, কটাই মিয়ায় আমার গেছে টেকা পাইতো 20,000। 6 মাসর মাঝে চাচা, বুঝছো নি, তার আগেদি পড়রাম না, একদিন আগেদি পড়ি গেছলাম, পড়িয়া যেমনে দেখছি আমি রুফিজি লতো হামাই গেছি, বাদে উঠিয়া দেখি রে বাবা ছয়টা চিনা জুকে খাইছে, তার বাদেও তার আগেদি আমি 6 মাসর মাঝে পড়ছি না, ওবায় দেখলে ওবায় যাই। অইলে অখন কিতা করছে ঘটনা জানো নি? আমার রক্তরও নাই, আমার ইষ্টি গুষ্টিও নাই, আমার বংশ বুনিয়াদর কুনু কুটুমও নাই। ও মনাই গুতারে পারে নি বাইন্দা তো রাখতো আমার 20,000 টেকার লাগি। ও মেম্বার, ও হুনো বেটার মাত। চাচা, কিতা কইলায় কথাখান? টেকা আনলায় তুমি, আর মনাইরে বেটায় বাইন্দা রাখছে। ই গাটখান তাই রে বাবা, ছুটাইয়া আনা বড় মুশকিল, বেটা যে ডেঞ্জারাস। ওবা, ইতা কিতা মাতো তুমি? তুমারে তো জনগণে ভোট দিয়া তুমারে মেম্বার বানাইছে, তুমি আইনর মানুষ। তুমি সমাধান দিতা না, সমাধান কে দিতো? তুমার নাম অইলো গিয়া টেক্কা খান, তুমি নু কও সব সময় কইলা, ওই, সহজে সমাধান। ওই, ওইটা কুন আইনো পাইছে? ই টেকা পাইতে একজনর গেছে আর বাইন্দা তো রাখতো আরকজনর গেছে, আরকজন দে, ইতা কিতা বা? ইতা কিতা জানে সহ্য অয় নি? অখন আমারে ফাঁসার গিয়া আরক বেটার ফুয়া বান্দিয়া। বাবারে চান, বন্ধ করো মুখখান, নাম আমার টেক্কা খান। ওবা চাচা, টেকা যুদি নানি তুমার গেছেউ পায়, তুমারেও বেটায় বান্দিয়া রাখার আইন নাই। কিন্তু কটাই মিয়া একটা বেজাংরা মানুষ, হে তো নানি একটা ফেস খেলাইবো। ও আল্লাহ, আইনর কত ধারা রে বা মেম্বার, বুঝছো নি? বুঝছো নি? আসমানো যত তারা, আইনর অত ধারা, কিতা কবা চাচা মন্তাজ চা? তুমি কেনে পারতায় না রে বাবা, তুমি নু টেক্কা কানবা। এই, তুই আমার তোমারে কইছি না নি, তুমি মুখখান বন্ধ করো। যার সমস্যা তাইন মাতরা আমার লগে, চাচা কও চাই। অখন কিতা তার আগেদি ফুরতাম নি? হুনো বাজান, আমি টেক্কা খান, আমি জানি কটাই মিয়ার আত উফরেদি দুখান। টেকা ছাড়া অইতো নায় সমাধান, তুমি টেকার ব্যবস্থা করো, টেকা দিয়া তুমি মনাইরে ছুটাইয়া আনতে অইবায়। কিতা বুঝলে রে সাদেক আলী, কইছলাম না নি তোরে, তুই ইটা কইলে মেম্বারর গেছে গেলে সব সমাধান অইযিবো, দেখরে নি। তাইন অইছইন টেক্কা খান আর তান গুর্দা অইছে একবারে আধা খান কইলজা। বেটায় নু সব সময় কথা কথা কয় বা, বেটার নাম টেক্কা খান, বেটা শেরি গুর্দা, তে বেটায় পারতো না কেনে দিতো ইখান সমাধান? দূর, তুই মাত দে। হুনো বাজান, যদিও আমার নাম টেক্কা খান, করি না টেকা ছাড়া কুনু কাম সমাধান। যদি টেকার ব্যবস্থা করতায় পারো রে বাজান, তাইলে আমারে জানাইও, আমি সন্ধ্যা বাদে অথবা বিকালে একবার আইমুনে। না করতে পারলেও আমারে জানাইও, আমি বিকালে একবার আইমু। যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই দুনিয়াত কেউ কেউর আপন নায়, হকলেউ ফুসরুঙ্গি মারে। মারবো তো। কিতা? ও বাবা। এরে, ও কটাই মিয়া লাগান। তুই কইবে, গুলাম ভাই। আমার তো এই ভাই। আমার পিঠে তাউজার বে। 20 টেকা আছে নি পকেটো? একটা টেকা নাই রে ভাই। এক কাম কর, পিঠ লাগাইয়াও খুশির লগে খাইজাইলা। ইমার আমার ফুয়া। ইয়ে কাউজার দেস না। কইলাম নু। হ্যাঁ, দুনিয়াত মায়া দয়া নাই, মায়া দয়া উঠি গেছে। মানষে মানষরে ফাঁসি দেয়, কিলান রে বা শুনাই, একজন ইতা মায়া দয়া লাগে না। আচ্ছা, মতই ভাই, তুমি তাইন ভাই বোন কয়জন, কও চাই? না রে, আমি আমার মার ঘরো একলা। দূর, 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 আল্লাহর আল্লাহ মাকাল। কে কইছে তুই একলা? এই, তুই আইজকে থাকি তুই নিজর মার পেটর ভাই মনো করতে পারো, তাই মনাইরে, বুঝছস নি? হে মনাই, ইতা কিতা কস বে? হাছাউ কইরাম রে ভাই, মতই, দুই ভাই মিলিয়া নানি পয়সা রুজি করমু, কাম কাজ করিয়া। এর বাদে ঘর দুয়ার বানাইমু, এর বাদে বিয়া করমু। তোর ঘরো বতাই অইবো চাইরটা, আমার ঘরো বতাই অইবো চাইরটা, মোট অইলো গিয়া আটটা, বুঝছস নি? দুই ভাই একলগে থাকমু, মিলিমিশি চলমু। আহ, আহ, আহ। আর কইস না রে ভাই মনাই, আর কইস না। ভিতরে বাইনু কিতা করের? তে আর দেরি কেনে করের রে বা মতই? ভাইর বানটা খুলিয়া দে। উহু। রুজি এখনো পাইছি না রে ভাই, 250 টেকা। আমি রুজি করিয়া দিমু তো বে, পয়লা দিনউ নানি 500 টেকা তুই রুজি পাইবি। পাইবে খান বউত পরে রে ভাই, আগে 1250টা টেকা রুজি লইলাই ভাই। এ দূর যা, অনো কইলে তুই উঠিয়া 250 টেকা তোর রুজি। দিনকুর 250, আর হাইঞ্জা পরে যেন পাইমু 1000, মোটমাট কত অইলো মনাই চান? 1250। ও ভাই রে, ভাই রে, ভাই, আমি অত সময় থাকি মাতি মাতি চাইছিলাম বলতাম। কেনে মনো করি দিলে রে ভাই, আইজ্জা বাদে ফাঁসি রে ভাই রে। হ্যাঁ, দিবানিশি কান্দি আমি অধরে। ও আল্লাহ, বিপদ থাকি উদ্ধার করো মনাই। ও আল্লাহ, উদ্ধার করো রে বা, তুমার কুদরতি ভাবে উদ্ধার করো। বিছানার বাচ্চা মানে ঘুমার ভিতরে। আমি মরতাম নায়, তুমরা আমারে ফাঁসি দেও, আমার জানো দক্কার, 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 দক্কার করবো, মরতাম নায়। মনাই রে, জিকির কইরা লাভ নাই, ই দুনিয়াত মাইনষর দয়া মায়া বলতোই নাই। মতই ভাই, হ্যাঁ। কিতা করো? ভালা আছো নি? ওই রে বইন, আছি, মোটামুটি ভালা আছি। তুমি ভালা আছো নি গো বইন? মতই ভাই, কিতা যে মাতো, কিলা ভালা থাকতাম? অউ গরমর মাঝে তুমি দুশমন পাহারা দিরায়। ধরো, 100 টেকা দিলাম, ঠান্ডা একটা খাইও, যাও। ও সুমি, তোরে অত মায়া করি রে গো, সুমি রে গো, তুই কিলান ভাইর সাইডো চউখেদি চাইয়া উঠিয়া কইলে, ভাই তোর দুশমন। চুপ! একদম চুপ! একটা সাউন্ড করবায়, জানে মারিলিমু। মতই ভাই, তুমি যাও, আমি আছি। ঠান্ডা খাইতাম, নে, নে, ভালা, ভালা। হুনো, ভাই, একটা কথা কই, ইগু বউত বড় নলফেরত, কান্দাত তনে অইরা যাইকো, আস্তা কামড় মারি দিবো তুমারে। এরে মতই, কুন সময় তনে তিরিং বিরিং দেখরাম, বুঝছস নি? আইজ অউক কাইল অউক, ছাড়া তো পাইমু না নি। যুদিন ছাড়া পাইলাই রে ফুয়া, বুঝছো নি, পয়লা গুর মার্ডার তুমারে। আর যুদিন বাঁচতে চাও মার্ডার থাকি, তে এক কাম করি। অউ যে 100 টেকা আছে, অন থাকি যুদিন পারস রে ভাই, 10টা টেকা বাঁচাইয়া ভাইর লাগি দুইটা পান আনো। সারাদিন থাকি খাইছি না পান, মুখুক তাউয়া রে ভাই। খাওয়াইয়া মারো বে, মরকির বলাই। চুপ থাকো, অত বেশি মাত না। মতই ভাই, তুমি যাও, আমি আছি। ওকে, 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 খেয়াল রাখো। আচ্ছা। কিতা করো বেটি? আব্বা, কিচ্ছু করার না, এমন বান দিছে, বান ছুটি যায়। সুরা ভাই চোখ গেল কেনে? চাচা, ও চাচা, ও কলিজা, লা ইলাহা। হাইঞ্জা বাদে কইছলাম অখন, অখন তুমারে ফাঁসি দিলে। ইতা বড় ব্যাপার, তুমার কথার কুনু ঠিক নাই। তুমি কেনে হাইঞ্জা বাদে ফাঁসি দিতায় মিয়া? তাইলে অখন আমার বুকুর উপরে। ইটা তো ছুটিয়া যাও, কিছু না। আমি তুমার কাছে শুনতে যাইতাম না। ও, আচ্ছা, আমার কোমরো ব্যথা করে না। না, তুমার আমার কোমর দিয়ে কিতা পিঠ কথা দেয় তো। ওই তো হাইঞ্জা বাদে তুমি বাঁচছো না, এটা। পিঠ কথা দেয় তো, চাচা। ওয়াল্লা! আব্বা, আব্বা, আমার টেকা কই? আচ্ছা গো সুমি, ক চাই, তোরে অত মায়া করি। তুই কিলান ভাইর চউখে চউখে চাইয়া উঠিয়া কইলে, আমি চুরা বাচ্চাই হুন। আমি অইলাম তালুকদার মনাই, বুঝছস? বেইমান দিদারর লাখান কই যায়। হাঞ্জা বাদে তুমার ফাঁসি যে, অখানো তুমার মিস নাই। আমার বানটা খুলিয়া দেও, দরকার লাগলে আনি আমি তুমার বাড়িত কাম করিয়া 20,000 টেকা সুদ করিয়া এর বাদে যাইমু রে বা চাচা। আমারে মারিও না রে বা চাচা, আমি অখনো বিয়া শাদি কিচ্ছু করছি না বা। তোরে ছাড়িয়া আনলে তো এক দৌড় মারবে। ইন্ডিয়ার বর্ডারর আগে তো আর খাড়ানির কথা নায়, চাইবে বাগি দিতে। না বা দুরু। কটাই চাচার বা টাল রইলা এরে। আমার ভিসাও নাই, পাসপোর্টও নাই, আমি ইন্ডিয়াত কিলা যাইমু বা, মাকালর এখান যে মাতরায়। ওই, ওই, ভিসা পাসপোর্ট নাই, হুনিয়া দুখ লাগে রে, হুনো। চাচা, হাঞ্জা বাদে তুমার এই জন্য ফাটাইমু, ইনো ভিসা পাসপোর্ট কুনতা লাগতো নায়, শুধু চাচার নামে, নামে তুমি যাইবায় গিয়া। আব্বা, মন্তাজ চাচা তো এখনো আইলা না, আর আইবা করি কুনতা বুঝরামও না। তো তান দুষে তুমি তান ওই, ওই, গো বইন, গো বইন। এ বিজাংরার তার দুষর লাগি ইতা আমারে ফাঁসি লাইতা নি ভাই। হে অখন যেমনে হুনছে আমি ইখান বান্দা খাইছি কটাই মিয়ার জেলখানাত, দেখো গিয়া তুকাইয়া পাকিস্তান, ইমরান খানর লগে গিয়া কফি খার, গিয়া দেখো তো তুকাইয়া। তুইও খাইবে, আল্লার হুকুমে ফিরিস্তা অকলর লগে যাও খাস, তুই তোর খাইবে নে। ও বেটি, মতই হো। ইয়ে আব্বা, মতই ভাই তো দোকানো গেলা বা, ঠান্ডা আনার লাগি। ও সুনা ভাই, আসামিরে কিতা ঠান্ডা খাওয়াইতায় নি তুমি, হ্যাঁ? এই বেটা বিজাংরার বাচ্চা বিজাংরা, তুই যে খালি বারবার যে উঠিয়া কইরে আমি আসামি, আসামি। তোর কেগুরে মার্ডার করছি? না তোর ফুড়ি লইয়া বাগিয়া গেছি, আমারে যে বান্ধিয়া থইলে? আল্লাহ, মনাই ভাই, ইতা কিতা মাতরা? ছি, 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 ছি। সুমি, এক কাম কর, আর তুই আর আমি বাগিয়া যাই। ইস রে, হায় রে হায়। ঘরর ভিতরে গিয়া চিন্তা করছিলাম তোরে ছাড়া যায় নি, কিন্তু না, পারলাম না। হাঞ্জা বাদে মনে হয় তুই ফাঁসিটারে কনফার্ম করি দিলে। স্যার, আমারটা চিন্তা করি দেখো। আরে দেখ। হ্যালো, মতই কই তুমি? ঠান্ডা আনাত বা। না, না, ঠান্ডা লাগতো না, আও। 20,000টা টেকা দিমু দিমু করিয়া 6 মাস গেলোগি। দিতাম আর পারলাম না, খালি দলা করমু করমু কইয়াও গেলোগি সময়, বুঝছো নি? আর ই বিজাংরার ফুয়া কিতার লাগি যাইতো, তার বাপর মুখর সামনে পড়তো আর গিয়া বান খাইতো। অখন ঘরো শান্তি পাইরাম না, বারাও শান্তি পাইরাম না, ও ভাই, না, না, দূর, বিলাই। আচ্ছা, আইলে দিমু নে, বাদ করি বাতে যা কইছে তো দিব। আর কিতা করমু শেষ পর্যন্ত? তাইও ফিটবো। এ, কিতা অইলো? আমি বে। আমি, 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 আমি। কিতা অইলো, বইয়া অইলো, ও কিছু কিতা, কিতা লাগে? আমার কি মানে এখানে? ইয়া আল্লাহ গো বাতেশা, আমি গেছলাম মেম্বারর গেছে, বুঝছস নি? মেম্বারে উঠিয়া কয় নানি, হে পারতো না, কুনু লাখানি সম্ভব নায়। আচ্ছা গো বাতেশা, এবলা হোসেন একজন ওয়ার্ডর মেম্বার অইয়াও যুদি নানি কটাই মিয়ার সামনে তার যাওয়ার সাহস নাই, তে আমি কুন সাহসে, কুন গুর্দা লইয়া যাইতাম? বাদে যুদি বান্ধিয়া আমারে ফাঁসি দিলায়, বাদে অই যিবে তুই বিধবা লাগবে, তুই। ও কথা বাদ দাও, তুমি মেম্বাররে কিতা বুঝাইয়া কইছো না নি সবটা যে বাতেশায় টেকা দিব কইছে 1 মাস বাদে? ইয়া মালিক, কত লাখান কইছি, কত লাখান আংটা করে ঘুরাইয়া কইছি, তার বাদে মেম্বারে বুঝতে রাজিউ না, কয় মামলা ডাইরেক্ট বুলে ওয়ারি। তো তোমার কি আর কিতা অনো গড়া সিফাত লুকাই লুকাই বইতা পাই না, আর ফুয়া অনো বান্দা, তোমার ইতা খেয়াল আছে? আস্তে মাতরে গো, যদি আইও তুমি। আইও। তুই তো কারুনর বংশধর বে, ও কিতা কস, আমারে একা বান্ধিল তো আইও, কগু আইতো, ওগু আইতো, নানি তুই খুশি অইবে, শান্তি অইবে, নানি আমি বললে তুই বিধবা অইয়া শান্তি অইবে, মাইলে নেউরি। আমি যে উজ বললাম কইয়া নানি আস্তা, আস্তা এলাকার যে বেটাগিরি দেখাই নানি, অখন যদি বান্ধিলাই এক জিয়া ইজ্জত যাইবো গি, বুঝছস নি? এর লাগি সামনে পড়লাম না। ইজ্জত তোমার আছে নি যাইতো, তোমার কারণে পরার ফুয়া বান্দা। তোমার যদি মান সম্মান থাকতো আর মান সম্মান যাইবো গি তুমি বুঝতায়, তে কি তুমি এই কাম করতে পারলায় নি? অখন আও তুমি আমার লগে, আমি মেম্বারর বাড়ি যাইমু, আমি গিয়া বুঝাইয়া কইমু মেম্বাররে, আমারে লইয়া কটাই বাড়ি যাইতা। ও যাইতে নি মেম্বার অগুর বাড়িত লইয়া আমারে, তার কইলজা আধাখান, নাম আবার টেক্কা খান, কুনু বিবেক বুদ্ধি নাই, আবার লুতলুতা শরীর তার আছে, আল্লায় দিছে। আসসালামু আলাইকুম চাচা, কিতা আমার সম্পর্কে কিতা মাতো? না, না, ওই না, আইছইন, বুঝছো নি, কইলজা আধাখান, নাম আবার টেক্কা খান, কিতা? তোমারে কে কইছে আমার কইলজা আধাখান? আমার কইলজা শেরে এক শের। তে গেলা না তোমার বাপর সামনে, কও রে বাবা, আমার দ্বারা সম্ভব অইতো না, আর আমারে ঘরো বউরা তোর গাইল শুনাইয়া। বেটায় টেকা পায়, আমি যাইমু কি, আমি গিয়া লাভ অইবো? টেকা লইয়া যাওয়া লাগবো। তে বেটায় বান্ধিয়া রাখবো। তে ওয়ার্ডর মেম্বার কিতার লাগি? চাচারে বাঁচাইল যায় না নি? তুমি তার লাগো, আমি মাতি লই। তে বাবা, অফুত। চাচিয়ে কইছে, এখান মাসর সময় লইয়া, অখানতা ছুটাইয়া ধরো বা বেজাল খানতা। আমি দিমুনে 1 মাস বাদে টেকা গুনতা। যাও রে বাপুত। কথা ঠিকঠাক বনি, তোমার তো কথা খালি নড়বড় করে। আমার কথা, আমি বাতেশার জবান দিয়া কইছি, এই বেটার কথা হুনিও না। কিতা আমার কথা হুনছ না? তুমি চুপ থাকো। মাই গো, মাত তুই মাত। হুনো গো চাচি, তুমি যেতা মাতরায় নানি, ইতায় কামাইতো নায়। বেটায় যে বেজাংরা, বেটায় টেকা ছাড়া কিচ্ছু বুঝে না। হয় মানুষ বদলি দেওয়া লাগবো, আর নাইলে টেকা দেওয়া লাগবো। অখন কও, তানরে নিয়া বদলি দিয়া আনতাম নি তুমার মনাইরে? ইতা কিতা মাতস বেটা? ওয়ার্ডর মেম্বার অইয়া ইতা কুন নীতির মাত মাতস? ও বাতেশা, আমারে বান্ধিল তো ইতা কিতা কইবে? আমি মুরগর ছাও মানছি, এটা মুই জিয়ত, অগুরে আগে পড়তাম না করি। এক ধাপ্পা দিলে, মুরগির ছাও দিলে ইতা। ইগু তো বাতেশা, তুমার বলতে কুনতা আছে নি? কুনতা তো তুমার বলতে নাই। আচ্ছা, হুনো রে মেম্বার সাব, আমার কথা খান হুনো, বাবা ফুত, তুমারে আমি বাবা ডাকিয়া কইরাম। ও তানরে নেও, নিয়া তুমি তানরে বান্ধিয়া থইবায়, আর তুমি মনাইরে ছুটাইয়া দিবায়। তানরে আমি 1 মাস বাদে টেকা দিগি, আমি বাতেশা ছুটাইয়া আনমু। যেলা কইরাম অইলা। ওলা, একটা কথাও আমার মিস যাইতো না, তুমি তানরে লইয়া যাও। মানলাম গো চাচি তুমার কথা খান, নাম আমার টেক্কা খান, আটতে বইতে করি সমাধান। চলো বাবাজি। বারে বা, আমার সাদা দিলে কাদা লাগাই দিলে গো বাতেশা, সাদা দিলে কাদা লাগাই দিলে। চাতুরি করিয়া মরে বান্দিলে পিরিতের ডরে, চাতুরি করিয়া মরে বান্দিলে পিরিতের ডরে, বিচ্ছেদের সাগরে ভাসাই দিলে গো বাতেশা, সাদা দিলে কাদা লাগাই দিলে। ও বেজাতির ঘরর বেজাতি, কুন সাহসে আমারে কটাইর গেছে তুলিয়া দিলাই রে বুয়া, আরো ডায়লগ দিয়া জানি আমার। বাবা রে সান, বউত গান গাইছো, আমি কইলাম না নি, নাম আমার টেক্কা খান, আমি সহজে করি সমাধান। চলো ওকে আমার সাথে। আমার ভালোবাসার তাইয়ে তুই আমি যাইতাম না গেলাম বাচ্চা। হুনো বা চাচা আমার কথা খান, তুমি যদি জানো বেটা বেজাগরা, তে বেটার গেছ থাকি কেনে টেকা আনলায়, অখন বাড়ি অখান বেচো নাইলে বন্ধক দেও, দিয়া মনাইরে ছুটাইয়া আনো বেটারে টেকা দিয়া। এরে, হুনো রানী, মাতো না কেনে তুমি? ও, হুনো, আমি মাতলে জ্বালা, তুই কইলে তুই মাতবে, তুই মাতস না, অনে দেখো, টেকার মাত, বাড়ি বন্ধকর মাত, না যে তুই মাত। না, না, তুমি মাতিরা, তুমি মাত। আমি মাততাম নি? আচ্ছা রে বাবা, টেক্কা খান, আমি কররাম সমাধান, বাড়ি বন্ধক করিয়া জাগা বন্ধক দেই, যেতা করি করমু, নাইলে মুরগর ছাও অগুন বেচিয়া বেটার 20,000 টেকা দিমু। কিস্তিতে দিলে মানতো নায় নি? চাচা, তুমি যেখান করো এখান বেটায় মানবো, কিস্তিতে মানবো, তবে কিস্তি পরিশোধ অওয়ার বাদে গিয়া মনাইরে তুমি ছুটাইয়া আনতায় পারবায়। আমার কথা এখান হুনো, আমি টেক্কা খান সহজে করিলিমু সমাধান, চলো আমার লগে। হুনো রে বাবা, টেক্কা খান, কিলা করবায় সমাধান, কও চাইন আমারে কথা খান। বাইরে থাকি হুনিয়া আইছি মনাইর কান্দা, মনাই এখনো বান্দা, তুমারে নিয়া দিলাইমু, বেটায় রাখিলিবো তুমারে বান্দা, আর মনাইরে লইয়াইমু। ইতা কিতা কয়, আমি যাইতাম না রে বাবা রে, ও বাতেশা, ইতা কিতা কয় বেটা? তুমি যদি যাইতে না চাও রে বাবা, তে টেকার ব্যবস্থা করো, তার পরে আমি একটা সমাধান করমু। বাবা, পুতরে তুমার দুনাবো সালাম, আমি টেকা ম্যানেজ করিয়া বাকি বিকাল করবি তো আমার কমর মজবুত করিয়া আইমু, তুমারে দি কুনু বেশ নাই, যাও, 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 আমারে নিয়া বান্ধা হইতো। এ চাচা, আমার উপরে ভরসা রাখতায় পারো, আমি টেক্কা খান, সহজে করিয়া দিলাইমু সমাধান। আচ্ছা, যা রে বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা রে পুত, লাগলে আইও, ডাক দিলে। ওকে, চাচি। ওকে, কিতা করছিল দেখছো? তুই অখন আমারে বান্ধাই দিয়ে আসলে ভাই। এটা কথা বল, তোমার বেমারি দেখে তো আমি মন গলি গেছে, গেলে কি দিলাম না, নাইলে অখন করতো না, দৌড়িয়ে দিলাম মানে মেম্বার। কি গান গাইছি তুই আমারে জানতে পারবি বেটি, গানর শুরু করলি গেছে, তা বাদে যে ভাই তুই গোয়া তোমার দে। ও বউ, ও বউ, ও ভাই আইছে। আসসালামু আলাইকুম চাচা জান, আমি টেক্কা খান, বসো গো আমার সালাম খান। ওয়ালাইকুম সালাম বাজান, যাইতাম আছলাম তুমার কান্দা খান। আমিও একই কামে বারইছি বাবা, কুনতা হুনলায়নি? হুনরাম রে বাবা, কিন্তু যেতা হুনরাম, ইতা কিন্তু ঠিক নায়। ও মাই, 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 ইনো তো বেঠিকর কুনতা দেখি না, কিতা ঠিক নায় রে পুত, আমি তো বেঠিক কুনতা করলাম না। ও বা চাচা, এখান কথা কও চাই, পয়সা পাইতায় তুমি মন্তাজ বেটার গেছে, তে মনাইরে কেনে বানছো? দুইওগু একলগে থাকইন। এরে মন্তাজে যে সময় টেকা খুঁজিয়া আমার গেছে নিতো চায়, অউ দিন হে আমারে অত কাজ কইছে, আমার গেছে লাগে দুইওগু শেয়ার আছইন। হ্যাঁ, তুমি যে তারে বান্ধিয়া থইছো রে বাবা, ইতা তো আইনো নাই, মামলা অইযিবো তুমার উপরে। ও মাই, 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 কে দিতো মামলা, তার কুনুগু আছইন নি? ও চাচা, অউ নাই করিও না নি তুমি অততা কররায় রে বাবা, নাইলে পারলায় না নে। মেম্বার টেক্কা খান, তুমি মনে হয় আমারে হুমকি দিরায় না নি? তুমি মনে হয় রে বাবা ভুলি গেছো। মিস্টার কটাই মিয়ার লগে খাড়াইয়া মাতরে। ভুলছি না রে বাবা, ভুলছি না, কিন্তু তুমিও ভুলিও না বা, জালিমর দিন কিন্তু খুব কম। কে জালিম? এরে সুরফানোর বাইচ্চা, ভুলিস না, কে তোরে মেম্বার বানাইছে। ও আচ্ছা, তুমি বানাইছো নি? হুনো চাচা জান, আমি টেক্কা খান, তুমারে করি সম্মান, তাড়াতাড়ি ছাড়ি দেও মনাইরে। তুই কিতা মারবে না কিতা, হ্যাঁ? হুনো বাবা জান, আমি কিন্তু আইনর লোক, মারবার অইলে অত সময় মারিয়া আরলাম নে। হে আইনর লোক, এ বা, হাসাইলে রে। আটিয়া হাটিয়া মেম্বার বানাইলাম, অখন আইনর অই গেছস নি? আমি টেক্কা খান, যে কুনু কাম করি সহজে সমাধান। দেখ টেকার বেটা, কটাই মিয়ারে তুমি আইন দেখাইরায় নায় নি রে? হুনো, তুমি মনে হয় কটাই মিয়ার ক্ষমতা সম্বন্ধে জানো না। হুনো বাজান, আমি কিন্তু টেক্কা খান, আইন সবার লাগি সমান। মনাইরে গিয়া তুমি তাড়াতাড়ি ছাড়ো, টেকা কিলা মন্তাজ আলীয়ে দিন নাই কেন আমি দেখিয়া দিমু। 60 দিন বিচার করছস বেটা, 7 বছরর ভিতরে পারছস নি টেকা লইয়া দিতে? হ্যাঁ, 6 মাস ধরি টেকার কুনু সমাধান পাইরাম না। বুঝলাম রে বা, মন্তাজ আলীয়ে টেকা দেন না, কিন্তু তুমি মনাইরে কুন যুক্তিতে বান্ধো, কও চাই? এরে হুন, হুন, হুন রে বাবা, কটাই মিয়া কেউর যুক্তি লইয়া চলইন না, যেখান বালা বুঝইন ওখান করইন। তার মানি তুমি মনাইরে ছাড়তায় নায়, নায় নি? ওখানউ তোরে কইতাম আইছলাম, কিন্তু তুই তো আমার কথা হুনলে না। হুন, আমারে যুদি হাঞ্জার আগে পয়সা না দেয় মন্তাজে আনিয়া, তে মনাইর হাঞ্জা বাদে ফাঁসি, তুমারে সাক্ষী রাখিয়া গেলাম। ও কটাই চাচা, ও কটাই চাচা। সোনা বন্দে আমারে দেওয়ানা বানাইছে, দেওয়ানা বানাইয়া মোরে পাগল করিছে। সোনা বন্দে আমারে দেওয়ানা বানাইছে। কুনু লাভ অইতো নায়, কুনু লাভ অইতো নায়। সন্ধ্যার পরে তো তোর ফাঁসি অইযিবো, বুঝছস নি? ও নাইছা। ধান একটা দিতে নি? না রে ভাই, আমি ইতা খাই না রে ভাই। হ্যাঁ? আসি আসি পড়ব ফাঁসি, দেখবে জগৎবাসী। ওই আমি আসি আসি পড়ব ফাঁসি, দেখবে জগৎবাসী। একবার বিদায় দেও না মায় আসি। মাধুরী আসি, হ্যাঁ, ফাঁসি করবো, নাই নি? এক কাজ করবো নাই, তোরে একটা কথা কই আমি। সন্ধ্যার পরে তো তোর ফাঁসি। আখেরি খায়েশ টায়েশ থাকলে কুন্তা কইলা ভাইয়ে, ভাইয়ে পূরণ করিলিমু। মতই রে, ও ভাই, মুগরিব পরে তো আমার ফাঁসি দিলাইবায় রে ভাই। ও ভাই, আসমান জমিন সাক্ষী রাখিয়া, সারা দুনিয়ার মানুষ সাক্ষী রাখিয়া, আমি মনাই ফাঁসিত লকটিয়া মরি যিমু সাইটিয়া রে ভাই, সারা দুনিয়ার মানষে দেখবা। মন্তাজ আলীর কাছে কটাই মিয়া টেকা পাইতো, কিন্তু নিরপরাধ মনাই মিয়া ফাঁসির। বুঝছি মনাই, বুঝছি। হুন, মরার আগে মানষর ভিতরে একটা ডর আয় রে, অউ ডরে তোরে গলা বন্ধ করিলা, বুঝছি। আচ্ছা, ক ভাইরে, কথা খুলিয়া ক ভাইরে, কিতা কইতে? মতই রে, ও ভাই, আমারে তো তুমরা হাঞ্জা বাদে ফাঁসি দিলাইবায়। আমি তো মরি গেলে আমার ছাত্তি, টুপি, পাঞ্জাবি, ইতা তো এমনে পড়িয়া রইবো। এক কাম কর, তুই নিস নি। তা নিয়া তুই ফিন্দিস, আর ফিন্দি এক কাম করিস রে বাবা, আস্তা গাঁওর মানুষরে, সারা সিলেটর মানুষরে তুই জানাইয়া দিস, মন্তাজ আলীর ঋণর লাগি মনাই মিয়া নির্দোষ ফাঁসি। ও মনাইছা, হ্যাঁ? এখন দেখি ঝটপট তুই মরার লাগি রাজি অইগেলে। অত সময় তো ছাটাছাটি করলে রে মনাইছা, বাঁচতে। হায় রে ভাই, ও মতই, কার লাগি আমি বাঁচিতাম? আমার মা নাই, বাপ নাই, এতিম, অসহায়, অবলা নাই। অতার লাগি তো কটাই মিয়ার জেলখানাত বন্দি অইলাম, বুঝছস তুই? আমি অসহায় বেটা, কেউ নাই দুনিয়াত কান্দার মতো। আমি যদি মরি যাই, তে মরি গেলাম, কেউ চকুর পানি ফালাইতো না রে ভাই। অতএব মরাউ বালা রে ভাই। মনাই? কিতা কস বে তুই? আমি যা কইরাম রে ভাই, মতই হাছা। আমার তো তুমরা দেখছো, মা নাই, বাপ নাই, কেউ নাই। আমার মা বেমারে মরি গেলা। অখন তো এতিম অসহায়। অতার লাগি কইরাম, তুই কটাই চাচারে ডাক দে। ডাকিয়া ক, মাগরিব পরে কেনে আমারে ফাঁসি। আমার অখন ফাঁসি লাগবো। আমি মরি যাই। এ মনাই, হাছাই তোর কেউ নাই নি বে? নাই রে ভাই, কেউ নাই রে ভাই আমার। কে কইছে তোমার কেউ নাই মনাই ভাই? যার কেউ নাই তার আল্লাহ আছইন। আর হুনো, আমিও তোমারে বালা পাই। হ্যাঁ? আমি তোমারে বালা পাই কইবার আগেউ আব্বায় অবস্থা করিলিছইন তোমার। আমারে বালা পাও তুমি? ও, আমি তোমারে বালা পাই। ইটা কিতা হাছা কইরায়? হাছা কইরাম। ও মতই। হ্যাঁ? ও মতই। হ্যাঁ? আমারে বাঁচা রে ভাই। আমি তো অতদিন বুঝছি আমার ই দুনিয়ার মাঝে কেউ নাই রে ভাই, আমার কেউ নাই, কেউ নাই রে ভাই। অতার লাগি কইছি কটাই চাচারে অখন ফাঁসি দিলাইতা আমারে, অখন আমারে বাঁচা রে ভাই। অখন তো দেখরাম কেউ একজন আমারে বালা পায়, আমার কেউ একজন জীবন সঙ্গিনী অইতো চার ভাই। তোর পাও কান্তা ধরছি রে ভাই, আমারে বাঁচা রে ভাই, আমি বাঁচতাম। ও মনাই, আমার ইখানো কুন্তা করার নাই রে ভাই। বেটায় আমারে টেকা দি গুলাম রাখছে। আচ্ছা, ঠিক আছে, দেখি বেটা আউক, বেটারে বুঝাইয়া পারিনি। ওয়াল্লা, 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 কিতা করতাম, ওয়াল্লা, আমি কিতা করতাম, ও জুমি। ও জুমি গো, ও জুমি, অখন তো যাই মরিও যাই, আমার আত্মায় গিয়া কবরো শান্তি পাইতো না। খালি উঠি আইবো দুনিয়াত জুমি রইছে, আমি কিলা মরি গেলাম, ও জুমি। তুমি তুমার বাপরে কইয়া আমারে বাঁচাও গো জুমি, ও জুমি, তুমি আমারে বাঁচাও। তুমি আমারে বাঁচাও গো জুমি। হুনো মনাই, আমি যদি এখন চাই, তুমার বান খুলিয়া দিতে পারমু, কিন্তু তুমার বান খুলিয়া দিলে আমি তো তুমারে পাইতাম না, তুমি যাইবায় গি। ওই, ওই, ঠিক কথা কইছো তুমি। এ মতই, তুই আমারে আর পাহারা দেওয়া লাগতো না, বুঝছস নি? আমি আর ই বান খুলিয়া কুনু মুখা যাইতাম না, ভাগিয়া। আমার ভালোবাসার মানুষ সুমিরে পাইছি, বুঝছস? আমি অখানো থাকমু। মতই ভাই, আব্বারে তুমি একটু বুঝাইবায় নি। আচ্ছা, ঠিক আছে, বুঝাইমু নে। কিন্তু একটা জিনিস দেখলাম। কিতা? ভালোবাসার লাগি মানষে কততা করতে পারে, তার উদাহরণ মনাই মিয়া তুমি। আরে ভাই রে, আমি তো আগে জানি না। কিতা? তুই আয়, আমি তোরে ছুটে এই, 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 কিতা করছ? কিতা করছ? এই এক্সট্রা তোরে লইয়া যাওয়াত আইছি যে গিয়া আজকে তোরে আটকাইবো। তার কল্লা মারবো আমি, আয়। সাদেক আলী। যাও না। ও সাদেক আলী, উল্টা পাল্টা করবে না ভাই আমার। ইখান থাকি আমি আর যাইতাম না। বহুত চেষ্টা করছো তুমরা আমারে, বুঝছস তুই? যেহেতু বাদ দিছি, ইখানো যেহেতু বান খাইছি, বান খাওয়ার পরে ইখানো আমি আমার ভালোবাসার মানুষ পাইছি। ইখান থাকি আমি আর যাইতাম না রে ভাই, সাদেক আলী। ও, তুই হলো হাবুডুবু খাইতে না। আর আমি যাইতাম কি? ও, যাগি। তোরে নিতাম না? না। হ্যাঁ? যাগি, যাগি। যাও, আমি আছি, কোনো সমস্যা নেই। আচ্ছা, তে তুমি সমাধান দাও, আমি যাইতাম কি? যাগি, যাগি, যাগি। দেখি, তোরে নেওয়াত আমি আইছিলাম। আচ্ছা, যাগি, যাগি, যাগি। আমি আমার ভালোবাসার মানুষর মুখ দেখি দেখি মরতাম, আমার কোনো সমস্যা নাই। আমি হাসি মুখে দুনিয়া থাকি যাইমু গি, সুমি। তুমি আমার ভালো হই কথা তা আগে কেন কইলে না? কইবা মন্তাজ চাচা, বাড়িত আছো নি? ও মন্তাজ চাচা। বাবা, নাম কো। আমি টেক্কা খান, মামলা অখান করতাম আইছি সমাধান, বারো চাই বাজান। দেখো না খালি গিয়া আছে। কিতা কাজ কেনে? কিতা বা টেক্কা খান? দেখি আতো আছে নি তোমার শটগান? আগে আতখান দেখাও চাই। বাবারে চান, আমার আতো নাই কুন্তাও, জলদি করি আও। আও, আও। আমি আরো বুঝছি রশি নিয়ে যে বাচ্চা নিতো। কও চাই বাবা, টেক্কা খান, কিতা করতায় সমাধান? সমাধান করতাম আইছি অখান। টেকা থাকলে দেও রে বাবা আগুয়ান, নাইলে কটাইয়ে কইছে, বেটায় সন্ধ্যা বাদে মনাইরে দিব ফাঁসি। ইতা কিতা কও বা মেম্বার, কটাই মিয়ারও তো পাওয়ার। পাওয়ার অইবো না নি, টেকা দিরায় না, বেটায় তো পাওয়ার দেখাইবো, জানো না নি বেটা একটা বেজাংরা মানুষ। ওই, ওই, দিলে দিলা, কিতা আন্তাজি কিবা কর, ফাঁসি একবার দিলাইবো নি, তানরে উল্টা ফাঁসি লাগবো হাইকোর্টো নিয়া, ইতা মন্তাজ আলীরে ধরিয়া দিতা করি, অত চালাকিতি করা, বুঝি না নি বাতে। যতই তালবাহানা করো চাচা, কাজ হবে না। কটাইয়ে কইছে, টেকা না দিলে সন্ধ্যা বাদে ফাঁসি কনফার্ম। ই মাই গার খারাইতে নি মেম্বার, চাচা আমারে দয়া করি ভোটটা দিও, মারমুনে গিয়া তোমার কপাল লইছি। ও, তুমি বেটার কাছে গেলা কি, কিতা লাগি? তোমার জান বাঁচানি ফরজ, তোমার চিন্তা তুমি করো। চাচি, আমি টেক্কা খান করিলিমু সহজে সমাধান, দিলাও আপনারা টেকা খান। ও বেটা, ও মেম্বার বেটা, টেকা না ছাড়া কুনু লাখান কটাইরে শিক্ষা দেওয়া যায় না নি। ওলা একটা ব্যবস্থা করো না কেনে, যাতে চাচায় মুক্তি খান পায়। চাচার যে আজাবর রে বাবা, ঘুমর মাঝে কটাই স্বপ্ন দেখি 20,000 টেকা দিলাইলাম অনে, চাচার গেছে অখন নাই জানি। হুনো রে বা চাচা, আমি টেক্কা খান দিলাই তোমার একটা সমাধান, থানাত একটা কল দিলাইতে কটাই মিয়ার সমাধান অই যিবো। ও একটা কথার কথা কইছো রে বাবা, দেখো চাইন গিয়া থানাত ফোন দিয়া কুনু ব্যবস্থা করা যায় নি। না রে বাবা, ইতা দরকার নাই, ইতা থানা টানার মামলা, ইতা বড় বেজাংরা, বুঝছো নি? বাদে কিতা অইবো জানো নি? ফেস ফাসে আমারেউ পাইবো ঘুরি ফিরি, বুঝছো নি? ও বেটা, ইতার কাম নাই, তুমি এক কাম করো, আমার বাড়ি খান রে বাবা বন্ধক নেও কিনি, আমারে 20,000টা টেকা দিলাও, আমি যেলা আকারে পারি বেটা, রুজর কাম করিও বাড়ি খান ছুটাইমু, তার বাদে ই বিপদ থাকি মুক্তি অই না নি গো বাচ্চা। হুনো রে বাবা জান, আমি টেক্কা খান, ইতা ব্যাপারে নাই আমার গেছে কুনু সমাধান। টেকা গুন তুমি জোগাড় করিলাও। ও বাবা, দেখো না কেনে কুনু সমাধান খান করা যায় নি। হুনো গো মাই, আমি টেক্কা খান, ইতা ব্যাপারে নাই আমার গেছে কুনু সমাধান। গছিলাও আমার সালাম খান, আসসালামু আলাইকুম, আমি অখন যাই। টেকার ব্যবস্থা অইলে আমারে জানাইবা, বুঝছইন নি? বাবা রে, আত্তি গাতো করলে চাঞ্চরাই লাত্তি মারেন যে বাবা, হকল উদাই গেছে একবারে। কিতা করবায়? আর কিতা করমু তে? আর কুনতা করার আছে নি? ও বাতেশা, সেদিন গেছলাম গরুর বাজারো, বুঝছো নি? ম্যানেজারে উঠিয়া কইছিল, রশিদ বাকি দিয়া যে বুঝাইবো না নি, ধরাইয়া দিতে পারলে 5,000 টেকা দিবো। এক গুলাম বাচ্চারে ধরাইলাম, বুঝছো নি? কি উঠিয়া কয়, তোমার নামও কই দিমু, বাদে গিয়ানু কই দে একবারে গরুর বিয়ত গিয়া উঠিয়া কয়। ও মন্তাজ চা। কি ঘুমে? ও মন্তাজ চা। মন্তাজ চা। ও ভাই, ও, কি গুলাম বাচ্চা বাড়িতে জানলে একবারে ঘর মাথা তুলে, ও গুলাম বাচ্চা, আস্তে চিল্লাস, তাহলে জানো তো আমি হার্টর রুগী। ও বাবা রে, আমার ডাক হুনিয়া তুই মারিলে দৌড় গেছি, বাত লুকাই রে। আমি গেছলাম মনাইরে ছুটাইয়া আনাত, বুঝছো নি? অখন আমি গেলাম তখন হে কয় আইতো নায়। আইতো নায়? এ কিতা কও বা? ইলা সুযোগ কেউ হাতছাড়া করে নি? কইছে, তুই মাতিস না, আমি বুঝি যাই না, যা দেখালি। তেরি বেরি না করিয়া, তোর বাপর লাখান তুন্দুর মুন্দুর না করিয়া, সুন্দর করি ঘটনাটা খুলিয়া ক চাইন, হুনি না, আমারে কুনু চালাকি দিন নিয়া ফাঁসাই রে। কান্দের রে বা। তার মা নাই, বাপ নাই, হে এতিম, হে বাঁচিয়া কিতা করতো? আমার লগে আর না, ওর হাঞ্জা বাদে তার কটাই মিয়া দিলেই বা ফাঁসি। এরে গো, তুমি অখন অনো বই থাকতায় নি? না গো বাতেশা, আমার আর সহ্য অর না। অখন আমি যাইমু সাদেক আলীর লগে। আমি গিয়া কটাই মিয়ার আতো পাও ধরিয়া, আমি নিজে বান খাইয়া, আমার মনাইরে ছুটাইয়া দিমু। ওই, ওই। ও চাচা, আমিও যাইতাম নি তোমার লগে। না রে পুত, তোমরা কেউ যাওয়া লাগতো না। যদি আমার কুন্তা অয়, তুমি আমার বাতেশার ভাই খেয়াল রাখিও। ইয়া আল্লাহ, যাও, আল্লায় তোমারে হেফাজত করবা, আর কটাই মিয়ার দিলর মধ্যে রহমত হারাইবা। ও বেটা, সাথে সাথে। আল্লাহর বেটা গেল কি না রইল? বাকি যাইতে শেষ, কারে বিশ্বাস করতে। হ্যাঁ। কিতা রে? এই, ও, কেউ আইছিল কি? না বা, বাবা, আমি যাইতাম কি? যাইবায় না কি? এগু তো কাম শেষ অইছে না। কিতা কররায়? আসসালামু আলাইকুম, চাচা। আলাইকুম আসসালাম। আমি কুনু খানো কামো গেলে আমার মন বয় না, খালি মনে হয় যে তুমি নি বাকি যাইরায় রে পুত। আমি আরো বাপ পেট না খাইছি না। ওবা, কটাই চাচা, আমারে বিদায় খান দিলা রে বা, আমি যাইগি। কেনে রে তুই ওখানে যাইতে কি? তোরে 250 টেকা রুজি আছে, তোর তো কাম এখনো শেষ অইছে না। ও বাবা রে, ইটা কুনু কাম নায়, ইটা অইলো কুকাম। বুঝছো নি, আমার টেকা পয়সা লাগতো না, আমি যাইগি। কিতা রে? বাটে নাই রে মনাই। ইগুরে কিতা কান মন্ত্র দিলাইছস না কিতা? কটাই চাচা রে বা, দুয়াই আল্লার দুয়াই খোদার, বুঝছো নি? ও তারে জিগাও তো। আমি তারে কিচ্ছু কইছি না রে বা চাচা, যুদি কইয়া থাকি আমার তুতাত গজব পড়বো। আমি তো অখান বার চাইয়া, টেনাই মিয়ার ফুয়া মনাইর হাঞ্জা বাদে ফাঁসি। ও বেটা, হাঞ্জা বাদে ফাঁসি। ইখান হুনার বাদে তুমার মুখো কেনে অত হাসি? আমারে ঘটনা কিতা কুনতা কইবায়নি? মানে গাইবি থাকি কুনু খবর পাইলায়নি? হুনো কটাই চাচা, হায়াত, মউত, রিজেক, সবতা অইলো আল্লার আতো। তুমি চাইলে কিতা তারে মারিলিতা পারবায়নি? কও চাই। মাতই, ভুলিও না, তুমারে 250 টেকার রুজি আনছি। উল্টা সুরে মাতস কিতা, হে? তুই তার লগে কুনু যুক্তি করিলছস না কিতা? ইখান ভুলিও না, হাঞ্জা বাদে তার ফাঁসি। আল্লাহ ছাড়া ইখান কেউ ফিরাইতে পারতো না, কইলাম, হ্যাঁ। আব্বা, হ্যাঁ? তুমি ইটা কিতা লাগাইছো, হি? কুন সময় কুন বিপদো পড়বায় না নি? কান্দিয়াও কুল পাইতায় না তুমি। কিতা কইলায়? এরে হুনো, ইতা হুনকি কটাই মিয়ারে বউত হালাই দিরা, কটাই মিয়ার গাত লাগে না। হ্যাঁ, কিলা লাগবো রে বা গাত? নমরুদ মরিয়া কটাই মিয়ার উপরে সারা দায়িত্ব দিয়া গেছে। নমরুদ? তাইন কে? তার নাম যেমন হুনছি হুনছি লাগের। অইতো পারে। আব্বা, বহুত অইছে রে বা, আর ইতা ভালা লাগের না দেখতে দেখতে। মতই ভাই, তুমি মনাই ভাইর বানটা খুলিয়া দেও চাইন। আমি নিজে অখান চিন্তা কররাম গো বইন, আমার যে নিজর আত দি আমি পাপ করছি, অউ পাপটারে নিজর আত দি আবার মোচন করি যাইগি, কিতা কও? মতই, সাহস তো মনে হয় বাক্কা করিলাইছস। দেখি তুমি তুমার বাপর ঘরর তার বানটা খালি খুলো চাই। হুনো কটাই চাচা, দিমু তো খুলিয়া। দেখি, পারলে আটকাও চাই তুমি, আটকাও আমারে। ও মতই, আমি মরি যিমু রে ভাই, কুনু সমস্যা নাই। তুই আল্লাহ কা বাঁচতে কটাই চাচার লগে বিয়াদবি করিস না, বুঝছস? ও সোনা রে, কি দরদ দেখার। তুই মনে কররে নি অতা ভালা মানষে করলে তোরে ছাড়ি দিমু? এরে হুনো, টেকা না অওয়া পর্যন্ত একমাত্র আজরাইল আলাইহিস সালাম ছাড়া কেউ তুমার গলাত আইতা পারতা নায়। আব্বা, তুমি কিন্তু বেশি বাড়াবাড়ি করিলাইরায়, আমার ইতা সহ্য অর না। তোর সহ্য না অইলে আমার কিতা অইলো? আর মাত্র কয়েক ঘন্টা বাকি, হাঞ্জা বাদেউ ফাঁসি, বুঝছো? কটাই চাচা, আমি যাইগি বা, তবে যাওয়ার আগে কয়েকটা কথা কইয়া যাই। কয়েকটা নায়, তুমি যেহেতু যাইতায়, যে টেকাও 250 নিতায় না, 250টা কথা কও, গোটা 1 টেকা, কুনু সমস্যা নাই। কটাই চাচা, তুমি যেতা কররায় মনে হয় ইতা জুলুম কররায়। হাছা নি? তে জুলুম করলে করলাম। ও কটাই চাচা, হুনো তে। দেখরায় সবে থুইয়া থুইয়া যাইরা, আমারে ছাড়িয়া দিলাও না কেনে, আমিও যাইগি রে বা চাচা। ও, আর মাত্র কয়েক ঘন্টা বাকি, বুঝছো নি? আর কয়েক ঘন্টা বাদে তুমার ফাঁসি, আমিও যাইগি। ছাড়িয়া দিলাও রে বা, ও চাচা, আমার কেউ নাই বা, আমি এতিম, মরি গেলে বদদোয়া লাগিয়া মরি যিবায় তোর ইলবতিয়া। দানে দানে তিন দাম, নাম আমার টেক্কা খান। পয়সা রুজি করতে গেলে সময় লাগে। 1 ঘন্টার ভিতরে টেকা রুজি করছি, নোট 1000 টেকি 80 খান। আসসালামু আলাইকুম মেম্বার টেক্কা খান। ওয়ালাইকুম আসসালাম। কও চাই সাদেক খান, মনাইর খবর খান? ছুটছে নি তার বান খান? আমি সাদেক খান নায় বা, আমি সাদেক আলী। আমার কথাত নাই কুনু জুড়াজালি। গেছলাম মনাইরে ছুটাইয়া আনাত, মনাই নু পড়ি গেছে কটাই মিয়ার ফুড়ির প্রেমো। ই কিতা কইলায় কথা খান সাদেক আলী? জামাইর আদর চলের নি, হুনলাম নু হে বান্দা। বান্দা খান তো ঠিক আছে বা, কটাই মিয়ায় অত সহজে তারে ছাড়তো নায়। বারবার মন্তাজের টেকা লইয়া যাইতো। মন্তাজ বেটায় হুনলা না আমার কথা খান, কইলা তাইন করবা সমাধান। আমি দিতাম আছলাম থানাত ফোন, বেটায় কইলা বেটায় টেকার ব্যবস্থা করিয়া করবা সমাধান। মেম্বার সাব, কটাই মিয়ায় একটা কিন্তু খুব বেআইনি কাম করছে, ইগুর একটা অ্যাকশনো যাওয়া লাগবো। হুনো সাদেক আলী, আগে মন্তাজ বেটায় খালি মনাইরে ছুটাইলাউকা, আমি টেক্কা খান, পরে যাইমু অ্যাকশনো, বুঝছো? ইখান তো ঠিক আছে, এর লাগিউ তো আমরা কই আপনারে, বুঝছো নি? আপনার নাম টেক্কা খান। আমি সহজে করি সমাধান। তো ভাই, হুনউক্কা মেম্বার সাব, আপনে আর শেষ বারর মতো একবার তা যাউক্কা কটাই মিয়ার বাড়ি। তুমি কথা খান মন্দ কইছো না, তুমার কথায় আমি শেষ বারর মতো কটাই মিয়ার গেছে যাই, দেখি বিচারায় কিতা কইন, তারপরে আমি টেক্কা খান করিলিমু সব কাম সমাধান। ওকে, তুমি কই যাইতে যাওগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়াল্লা, ও মনাই, তুই বান্দা নি? আমি আছি তোর বান খুলিয়া দেওয়ার। খবরদার মন্তাজ চাচা, আমার রশিদ, আমার গামছা তুমি ছুইবায় না, বুঝছো নি, মাফলার ছুইবায় না। খরাপর ফুয়া, কততা করছো, আমার লগে কততা করছো। কেনে বেটা? ও মনাই, কেউ নাই, ও ভাই, তোর বান খুলিয়া চাচা ভাতিজা দুইজন ভাগি যাই। হুয়াক দেখাইরায় না নি? হুয়াক দেখাইরায়? ও বিজাঙ্গার বাচ্চা। সকাল থাকি যে আমি অখানো যে বান্দা, এতটুকু তুমার হুয়াক কই আছিল? আমি অখানো থাকতাম রে বাবা, তুমার কই যাইতায় যাওগি। যাওগি, ইখানো জ্বালাইন মনো আইও। পানি দিও না, যাওগি। ছুটতে না কেনে? বান্দা থাকি থাকি তোর মাথা কেরেক অই গেছে না নি? ও ভাই, চাচা, খুলিয়া দে, খুলিয়া। খবরদার মুন্তাজ আলী। ও ভাই গো। ও কটাই ভাই, আমি আর না। আমি না, আমি না। ও কটাই ভাই, আমি তার বান খুলাত আইছলাম বা, অইলে হে বান খুলতে দের না, হে বুলে নানি বান্দা থাকতো। আচ্ছা রে বা কটাই ভাই, ছাড়ি দেও, বান্দা থাকতে থাকতে তার মাথায় মনো কয় কাম করের না। এই হারামজাদার হারামজাদা, তার মাথাত দোষ ধরিলে তোর সমস্যা কিতা? আমার টেকা ছাড়া আমি বান ছাড়তাম না। হাঞ্জা বাদে ফাঁসি। ও কটাই ভাই, আমি তো টেকা দিতাম পারতাম নায় রে বা, তার বদলা নানি তুমি আমারে বান্দিলাও। যতদিন বরা নানি তুমার ঋণ পরিশোধ করতাম পারছি না, অতদিন বরা অউ খুঁটিত বান্দা থাকমু, তুমার গুলামি করমু রে বা ভাই। তারে ছাড়লে পয়সা দিব কে? আব্বা, আমি পয়সা দিমু, তবু তুমি জালিম অইও না, তারে ছাড়ি দেও। ই কিতা কস বেটি? তুই পয়সা কই থাকি দিবি? আব্বা, তুমার তো পয়সার দরকার নানি, আমি তুমারে পয়সা দিমু। আরে ভাই, পয়সা কই থাকি দিবে, কইতে জানি। লাগলে আমার আম্মার গয়না বেচি দিমু, তবু আমার আব্বার নাম আমি জালিমর খাতাত তুলতে দিতাম না। জালিম? কটাই চাচা, তুমার ফুড়িয়ে ঠিকউ কইছে বা, তুমি জালিমর লাখান জুলুম কররায়। ও কটাই ভাই, আমি তো টেকা নিছি তুমার গেছ থাকি নানি ঠিক, আমি তো এগুন পরিশোধ করতাম পারছি না, এর লাগি কিতা আমার সাজা তুমি আরো জনর উপরে দি দিতায় নি বা? ওই, ওই, ওই। আমি কেনে কিতা করলাম? এ বেটায় টেকা নিল, ওগুলা আমার ফুয়া আমারে বান্দিয়া থইছো। আমি তো বুঝতাম, আমি একবার টেকা খাইছি, তাই আমি আল্লাহ বান্দিয়া থইলা। আমারে ছাড়িয়া দেও। ও বেটা মনাই, টেকা তো আমি মন্তাজ আলীর গেছে হাছাউ পাই, কিন্তু আমার টেকা তো উদ্ধার করা লাগবো। আব্বা, টেকা পাওয়া বালা কথা, লাগলে পঞ্চায়েত বও, থানাত যাও, কিন্তু একটা নির্দোষ মানষরে ইলা নির্মমভাবে অত্যাচার করা ঠিক না বা আব্বা। কটাই চাচা, তুমি ইলা জুলুম করিও না রে বা, দরকার লাগলে আমি মাঝে জামিন অইমুনে, তার বাদেও তুমি তারারে ছাড়ি দেও। কিন্তু আমার পয়সা তো পাইতাম অইবো বা মেম্বার, তুমি দিলাইবায় নি? আমি যদি আমার পয়সা পাইলাই, দরকার লাগে আমি মনাইর গেছে মাফ চাইলিমুনে। ও বা, আমি থাকমুনে রে বা মাঝখানো, মন্তাজ চাচায় নানি তুরায় তুরায় টেকা দিবানে, তার বাদেও ছাড়ি দেও। মেম্বার, অউ কথা কইরায় নি? ই কথা মনাই আইজ থাকি 3 বছর আগে তারে কইছিল। আইজ পর্যন্ত পারছে না একটা টেকা লইয়া আইতো। মন্তাজ চাচা, হাছাউ নি বা? ওই রে পুত, আমারও দোষ আছে, বুঝছো নি? মনাই মাঝখানো জামিন থাকায় আমি মনো করছিলাম, বুঝছো নি, টেকা তো আমার দেওয়া লাগতো নায়, মনাই বান্দা, মনাইউ বান্দা থাকউক্কা। অখন দেখা যায় আমিও হকল অপরাধী রে বাবা। ইয়া সুবহানির ঘাট, মন্তাজ চাচা, ইতা কিতা কও বা? তুমি তার মানে বেটার গেছে পয়সা নিছো, আমারে বাঁচাইতায় করি, হি? তুমি বেটার পয়সা আইতা না? হুন মনাই, আচ্ছা মনো কর চাই, আইজ থাকি 6 মাস আগে বাজারো আটকাইছলাম আমি মন্তাজরে অউ পয়সা গুনতো লাগি। অউ মন্তাজর পক্ষ লইয়া তুই আমারে ছাত্তি লইয়া আইছলে, আমারে বাড়ি মারি দিতে। কটাই চাচা রে বা, কথার গুড়িত যাও না কেনে রে বাবা, এ রে। আমি তো বেটার লগে চলাফিরা করতাম, অতার লাগি না বেটারে সেভ করলাম বা। হ্যাঁ? কই? মন্তাজে তো তোরে সেভ করলো না। তোরে সকাল 9টার সময় বানছিল। মন্তাজ অখন বিকাল 5টার সময় আইছইন। কটাই ভাই। চুপ! বেইমানর বেইমান। তোরে আমি বন্ধু ভাবিয়া তোর বিপদর সময় পয়সা গুন দিছলাম। তারে আমি পেটর ফুয়া ভাবতাম, অত মায়া করতাম, তারে আমার চকুত বানাইছস দুশমন। কটাই চাচা, আমি সকলতাউ বুঝতাম পারছি রে বা, তুমার মনর কষ্ট থাকি ইতা করছো, বাদ দিলাও রে ভাই। কটাই চাচা রে বা, তুমার মনর যত দুখ আছে বুঝছো নি, আমারে আরো শাস্তি দেও, দরকার লাগলে আমারে ফাঁসি দিয়া মারি ফালাই দেও বুঝছো নি, তারপরে রে বা চাচা নি আমারে মাফ করি দিলাইও। কটাই ভাই, আমি আসলে পয়সাগুন নিয়া বিপদি অই গেছলাম রে বা। ইখান তো তুই কইতে আছলে রে মন্তাজ আলী, তুই আমার পয়সাও দিলে না, উল্টা মনাইরে আমার বিরুদ্ধে লেলাইয়া দিলে। আব্বা, বাদ দিলাও রে বা, ছাড়ি দেও মনাই ভাইরে। ওই, আমি দরকার লাগলে তুমার বাড়িত কাম করিয়া নানি টেকা উসুল করমুনে রে বা ভাই। টেকা লাগতো নায় মন্তাজ আলী। হুন মনাই, মানষে তোরে বিপদো ব্যবহার করে, বুঝছস নি? কিন্তু তোর বিপদ পড়লে কেউ আগুয়াইয়া আয় না। অকটা বুঝাইবার লাগি তোরে বান্ধিয়া থইছলাম বেটা। টেকা উদ্ধার করার লাগি নায়। আমি জানি মন্তাজ আলীয়ে খাইলিছে 20 টেকার বেটা নায়, আমার 20,000 টেকা দিবো কই থাকি। ই বিপদো পড়িয়া রে বাবা, আমি আরো বড় মুসিবতো পড়ি গেছি। কিতা রে? আমি তো দুশমন নায় বেটা, কো। কটাই চাচা, সুমি আর আমি। দূর বেটা, হালার বেটা। সুমি আর আমি, সুমি আর আমি তুই কিতা? কইতাম না। কইতা না, কইতা। কইয়ার চাচা, সুমি আর আমি কেরেলে রে বা। ও মন্তাজ আলী, তোর জামিনদারি কিতা কই? রাজি থাকলে দুইও আত এখানো করি দিলা, বা ফুয়াগু বড় ভালা আছে। কিতা বেটি? তুই যদি রাজি থাকস তে তার বান কুল, সারা জীবন কুল লাগি গুলাম বাচ্চারে ফাঁসিত লটকাইতাম। আর হুনুক্কা, প্রেমর আরক নাম বুলে কেড়ে লেলে, আপনারা যেরা প্রেম কররা, প্রেমিকারে কইন কেড়ে লেলে।